สวัสดีค่ะ มื้อนี้เฮาก็ได้ไปตามความฝันเฮาแล้วเด้อค่ะ เฮาฝันว่าเฮาได้ไปกราบเพิ่นเนาะ ก็ได้มากราบอีหลี มื้อนี้มื้อต่อพาสปอร์ตรถ ก็ได้ถือโอกาสมาไหว้พระธาตุหล้าหนองนะคะ นี่เนาะ มาถึงจุดหม่องซื้อขันห้านะคะ นี่เฮาก็ไปนะคะ ซื้อขันห้าแล้วเตรียมไปลงแพ ลงแพถ่าขึ้นเรือเนาะ ถ่าขึ้นเรือไปไหว้เพิ่นนะคะ นี่แพนี่ เฮาก็มานั่งถ่าแพ ถ่าคิวนะคะ มาซื้อดอกดาวเรืองไปโรยกับน้ำมนต์นะคะ อันนี้เรือมันก็เทียบฝั่งไปให้เฮาขึ้นเนาะค่ะ นี่ใกล้จะถึงแล้ว ก็เจ้าก็ถ่าเทียบหม่องไหว้เพิ่นนะคะ นี่ก็ถึงจุดมุ่งหมายแล้วค่ะ นี่ก็พากันเอาโรยดอกหมอกดอกไม้เนาะค่ะเนาะ ขอปกขอพรเพิ่นเลย การงานการเงินพู้นแหล้วค่ะ นี่อธิษฐานได้มากราบมาไหว้ลาวแล้วค่ะ นี่ก็กับน้องสาวค่ะ กับน้องสาวอีกผู้หนึ่ง น้องฮักอีกผู้หนึ่งค่ะ มื้อนี้ก็ได้เอาภาพบรรยากาศพระธาตุหล้าหนองมาให้เบิ่งนะคะ นี่ วันนี้ไปจริงแน่นอน